안녕하세요. 닥톡 네이버 지식인 상담의사 손홍석입니다. 혀의 크기와 코골이가 상관이 있는지에 대해서 질문해 주셨습니다. 네, 결론부터 말씀드리면 혀의 크기와 코골이는 아주 많은 상관관계가 있습니다. 이것은 코골이가 나타나는 원인 자체가 기도를 이루고 있는 조직들이 구조적인 문제로 인해서 코골이가 나타나기 때문입니다. 여기에 관여하는 여러 가지 조직들 가운데 목젖, 그리고 목젖 밑쪽의 부분을 연구개라고 합니다. 또한 우리 혀의 가장 밑부리, 그리고 그 주위를 둘러싸고 있는 점막들, 혹은 편도, 아데노이드 같은 면역 조직들이 코골이가 나타나는 데 관여하는 조직들입니다. 이 중에서도 혀의 크기는 아주 많은 그리고 절대적인 영향을 미친다고 생각하시면 될 것 같습니다. 아래 턱 공간에 비해서 혹은 기도의 그 중간 부위에 해당하는 그 공간 넓이에 비해서 상대적으로 혀가 크고 두꺼운 분들은 다른 분들보다도 수면 중에 훨씬 비정상적으로 많이 기도가 좁아질 위험이 있습니다. 그리고 이처럼 기도가 많이 좁아졌을 때 그곳을 이제 우리가 숨을 쉬려고 공기가 통과하다 보면 이러한 여러 가지 연조직들이 푸들푸들 떨면서 나타나는 소음이 코골이입니다. 따라서 코골이가 있고 또 혀의 크기가 상대적으로 큰 경우에는 코골이뿐만 아니라 코골이보다도 더 기도가 좁아지고 아예 막혀서 발생하는 수면 무호흡의 발생 위험 또한 높다고 볼 수 있습니다. 코골이가 심하고 또 혀가 상대적으로 크고 두꺼운 분들은 따라서 동반될 수 있는 수면 무호흡증을 의심하고 여기에 대한 정확한 진단과 평가 그리고 진단이 된다면 치료를 받을 필요가 있겠습니다. 도움이 되셨기를 바랍니다. 감사합니다.